이번 여름철 필수템인 키치펜 저소음 탁상용 선풍기. 여름의 청량함을 담은 컬러감과 트렌디한 레트로 디자인으로 어디에든 산뜻한 인테리어템으로 사용할 수 있어요. 소음이 적은 BLDC 모터로 조용한 공간에서도 쓰기 좋겠더라고요. 귀여운 크기지만 시원하고 강력한 바람 그 자체랍니다. 가벼운 무게와 무서운 사용으로도 매우 편리하고요. 위아래 각도 조절과 자동 회전 기능으로 사각지대 없이 시원한 바람이 골고루 퍼져요. 원통 시 무려 최대 9시간 동안 오래오래 무선으로 사용이 가능하답니다. 더운 여름이 오기 전에 꼭 장만해두세요.